Good morning, everybody. I am Bijim Reddy, the President Emeritus Welfare Forum. Today, we are organizing Mazdoor Pravasi Bharatiya Divas in Hyderabad. Actually, this program purely for the workers. There is no space for Gulf workers in Pravasi Bharatiya Divas, which will be held in New Delhi on 9th January 2021, day after tomorrow. In their agenda, there is no space for the Gulf migrant workers. That's why alternately we are organizing Mazdoor Pravasi Bharatiya Divas in Hyderabad. Indians living in Gulf countries comprise of the large number of overseas Indians and contribute to the highest volume of remittance to India. We demand state and central governments to devise strategies for the rehabilitation of Gulf migrant workers. The large number of Indian migrants have come back empty-handed during the pandemic after loss of employment and livelihood at the destination countries. Many repatriated workers are yet to receive their salaries and end of service benefits and facing an uncertain future. Actually, we started a campaign by the name Justice for Waste Theft, because many migrant workers come back empty-handed and the employers, they did not pay the salaries dues and the end of service benefits for the 4 years, 5 years, and sometimes in 10 years also, the provident fund and bonus and whatever their accumulated benefits, the companies are not paid, and we are trying to file cases in the labor courts of Gulf countries with the help of pro bono lawyers and with the help of Indian embassy. For that we started a campaign in Telangana and we are collecting the data. And one more thing, surprisingly, the response from the government of India is not positive. Recently, in September, the government of India issued a true surplus reducing the minimum referral wages for the workers who are going to six GCC countries, that are six Arab countries. The reduction was 30 to 50%. Actually, it is inhuman and we are opposing it, and we are demanding for a rollback of that surplus. So today, the Gulf migrants and their families and migrants' rights activists in the country, we are strongly demanding the state and the central governments to protect the rights of the migrant workers. Namaskaram, Nenu Manda Bhim Reddy, President Emigrants Welfare Forum. Heroes Hyderabad Lo, Manamu Mazdoor Pravasi Bharatiya Divas Ane Oka Karyakramanni Chepattamu. Idi Enti Ante 9 జనవరి రేపు లేదు ఎల్లుండి ఢిల్లీలో భారత ప్రభుత్వము ప్రవాసీ భారతీయ దివస్ అని ఒకటి జరుపుతున్నది. ఇది ఒక సంపన్న ప్రవాస భారతీయుల జాతర, అంటే డబ్బున్న వాళ్ళది ఒక జాతర చేస్తున్నారు అక్కడ. అంటే పెట్టుబడులు ఎట్లా పెట్టాలి, లాభాలు ఎట్లా తీసుకోవాలి, ఎగుమతులు దిగుమతులు వ్యాపారం ఎట్లా వృద్ధి చేసుకోవాలి, అంటే ఇది ఒక క్లబ్ లాగా, క్లబ్లో ఎలైట్ పీపుల్ అందరు కలుసుకొని వాళ్ళ బిజినెస్ మాట్లాడుకుంటారు, ఏర్పాటు చేసుకుంటారు కదా. Yeah, the Pravasi Bharatiya Divas, the NRI day, is become as a club. Hello. My name is Swadesh Parikpalla, Pravasi Mitra Labour Union President. Today, Mazdoor Pravasi Bharatiya Divas Pereta, Hyderabad. గల్ఫ్ కార్మికులకు సంక్షేమ ఫలాలు దక్కడం లేదు, గల్ఫ్ కార్మికులకు సామాజిక భద్రత మరియు సంక్షేమ పథకాలు అమలు చేయాలని చెప్పేసి ఈరోజు కేంద్ర ప్రభుత్వం ఏటా జనవరి 9న నిర్వహిస్తున్నటువంటి ప్రవాసీ భారతీయ దివస్ ఏదైతే ఢిల్లీలో నిర్వహిస్తుందో, మరి దానిని మన గల్ఫ్ కార్మికులకు ఒక స్పేస్ అంటూ, ఒక స్థలం అంటూ, ఒక పార్టిసిపేషన్, ఒక భాగస్వామ్యం లేకుండా ఈరోజు లక్షల మంది భారతీయ కార్మికులు గల్ఫ్ దేశాల్లో పనిచేస్తున్నటువంటి ఈ తరుణంలో ఇలాంటి వారికి ఎలాంటి ప్రాతినిధ్యం ఈ ప్రవాస భారతీయ దివస్
ఢిల్లీలో లేకపోవడం మనం ఒక మోటోగా తీసుకొని ఈరోజు తెలంగాణ ప్రవాసీ భారతీయ దివస్ ఆర్ తెలంగాణ మజ్దూర్ ప్రవాసీ భారతీయ దివస్ పేరిట ఈరోజు దానికి పోటీగా ప్రవాసీ భారతీయ దివస్కు పోటీగా ఈరోజు ఇక్కడ ఒక సమావేశం నిర్వహించడం జరిగింది. ఈ సమావేశంలో చాలా విషయాలు చర్చించడం జరిగింది. మన తెలంగాణ గల్ఫ్ వర్కర్స్కు తక్షణం 500 కోట్లతో గల్ఫ్ వర్కర్స్ వెల్ఫేర్ బోర్డు ఏర్పాటు చేయాలని చెప్పేసి ప్రధాన డిమాండ్తో, మరియు గల్ఫ్ నుంచి తిరిగి వచ్చిన వలస కార్మికులకు పునరేకీకరణ పునరావాసం కొరకు వారికి గవర్నమెంట్ ఫెసిలిటేట్ చేయాలని చెప్పేసి, అంతేకాకుండా ఈరోజు గల్ఫ్లో ఎదుర్కొంటున్నటువంటి కష్టాలకు సంబంధించి ఒక టోల్ ఫ్రీ కానీ ఒక సహాయ కేంద్రము ఒక బోర్డు ఏర్పాటు చేసినట్లయితే కార్మికులకు న్యాయం జరుగుతుందని చెప్పేసి ఈరోజు ప్రవాస భారతీయ దివస్కు సందర్భంగా మేము మజ్దూర్ ప్రవాసి ఇక్కడ సెలబ్రేట్ చేయడం జరిగింది. నా పేరు మురళీధరెడ్డి కంకుల. కోవిత్లో 20 ఏళ్ళు పనిచేసినా సోషల్గా కూడా పనిచేస్తూ ఉన్నాను. ప్రవాస భారతీయ దివస్ అని చెప్పేసి 9th January 2015లో గాంధీ మహాత్ముడు తిరిగి వచ్చిన సందర్భంగా 2002లో వాజ్పేయి నాయకత్వం లోపల ప్రవాసీ భారత దివస్ అని చెప్పేసి పెట్టినారు. అది పెట్టడం వల్ల అంటే విదేశాలలో ఉన్న భారతీయ సంతతి మరియు ఇక్కడున్న వాళ్లకు ఇరువురికి మంచిగా జరగడానికి వ్యాపారం కానీ లేకపోతే డిస్కోరా కానీ పెరగడం కోసం చేసింది. కానీ అది రాను రాను వ్యాపారంగా మారినట్టుగా కనిపిస్తుంది. అంటే సూటు బూటు లేదా టై ఇట్లా వేసుకున్న వాళ్ళకి మాత్రమే అది పరిమితం అవుతుంది. ప్రోగ్రామ్స్ హైగా జరుగుతున్నాయి, చూస్తే ఎంతో బాగా జరుగుతుంది, ఎక్స్పెన్సివ్ ప్రోగ్రామ్స్ జరుగుతున్నాయి. కానీ నిజంగా మన గల్ఫ్ కార్మికులు ఎవరైతే తెలంగాణ నుంచి ఎక్కువ పోతున్నారో వాళ్ళకి ఎటువంటి న్యాయం అనేది జరుగుతలేదు. కోర్టులు ఇప్పటిదాకా మన దహనం జరిగింది, అందులో జరగబోతుంది, అందులో 58,000 కోట్లు ఆల్రెడీ జరిగింది. ఇంత జరిగినప్పుడు మళ్ళీ కేంద్రంలో కూడా అతి ఉన్నతమైన శాఖ నేషనల్ డిజాస్టర్ మేనేజ్మెంట్ లోపల 1,019 కోట్లు ఉన్నాయి. అందులోపల 0.1% కూడా ఈ గల్ఫ్ కార్మికులకి ఎటువంటి సహాయం వచ్చిందో నాకు అర్థం కాలేదు. చనిపోయిన మృతదేహాలకు ఐసీడబ్ల్యూ ఫండ్ యొక్క ఫండ్ నుంచి వస్తుంది అంటారు, కానీ చాలా వరకు మీరు అందరూ వింటారు చందాలు వేసుకొని ఇంటికి పంపించినమాట అని చెప్పేసి మరి ఫండ్ ఎక్కడ పోతుంది. 30 ఏళ్ళ నుంచి కేంద్రంలో తను అదుపులోకి తీసుకోవడమే కానీ కేసులు వేయడమే కానీ అక్కడ ఇరుక్కున్న గల్ఫ్ కార్మికులను ఇంటికి తీసుకురావడం లోపల ఎన్నో ప్రయాస చేస్తున్నారు. చాలామంది అక్కడున్న కార్మికులు లాభాలను ఏ విధంగా వస్తున్నారు అని అంటే అప్పు చేసుకుని ఇంటికి వస్తే అదే లాభం అనుకోవాలి. వాళ్ళకి ఆసుపత్రులకు మన తెలంగాణ ప్రభుత్వం బోర్డు ఏర్పాటు చేస్తామని చెప్పేసి ప్రభుత్వం కోటి నిజాలను పెట్టినా ఇప్పటివరకు రాలేదు. కాబట్టి ఇప్పుడైనా త్వరగా చేస్తే బాగుంటుంది. అదృష్టం కొద్దీ మన మంత్రివర్యులందరూ కూడా సపోర్ట్ చేస్తున్నారు, ఈసారి బడ్జెట్లో రావాలని చెప్పి కోరుకుంటాము. దీనికి తోడు ఇప్పుడు ఇంకా